ทีนี้เราจะนึกภาพว่าดิ Super Mario 35 Anniversary นี่จะเกิดโปรเจกต์ที่เทมมาดิ Mario กับไลฮงสักเกสูเดกาลิโกแอมมองซิลุไปจะมาสอเซ็งเวลาสุดที่เราจะนำวิดีโอเดียวส่งที่จีบีว่า Okay สุดเราจะนึกดิบุลิโกแอมมองซิลุเลยอ่ะสุดจะนึกเราจะจีเจ้าสุดที่มันดิบุกาจะนึกแอมมองซิลุเทมมาแล้วบุตรเมียเทมมาสุดที่จีสุดมันเปลี่ยวเลยยาเลยอันนี้เราโน้ตสวิชคุยเรื่องมาปุ๊บเลยจีเนี่ยวะนะโอเคสอโทษอะไรไหมมาพอกันจังเลยดาลิโกซาบิโร่เป็นเซนบาร์ไหมถ้าเราเซนอาชีพเนี่ยวะนะโอเคสวยเลยจังโอเคดูอยากได้ไหมจังเราตายรีบไปพอเลยดูก็การเนี่ยพาวด์โหลดดิโอเคโอเคโอ้ซาซาจิเมถอดลาบิเมน่าโอเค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 สุดแล้วเดี๋ยวสาลิกาจะเราจะโน้ตดิกาอาเทเดสตอรี่คิดปูเลยมาเลยวะนะสุดท้ายจะน้องมาแอมมาซีลงไหมยังไงก็ก้าวทุเรียก้าวพอสกัดจีได้บอกกันที่น้องที่เอาว้าโอเคดูโอ้ทำไมจีชิสัยนะโอเคก้าวพอเรียดอลี่กูชิฟูกองเนี่ยที่ที่มาสุดจะโน้ตเนเธอร์โน้ตสาลิบามะวะนะโอเคဒီမှာဆိုရင်ကျွန်တော်ဒါခါကျတော့ကျွန်တော် Mario ဆက်ကိုကျွန်တော်မှားလိုက်တာပါဆိုတော့တော်တော်ဆိုကျွန်တော်တို့ဒီမှာဒီ Mario ကတ်လိုက်မှာပေါ့နော်ရွေးချယ်စရာကကျတော့ကျွန်တော်ဒီ Mario version ရဲ့ဒါမှမဟုတ်ကျွန်တော် Luigi ဆက်ဆိုတာရှိမှာပေါ့နော်ကားဆိုင်အောင်လေးဆိုတော့နောက်ပိုင်းကျရင်တော့ကျွန်တော်စိတ်ထင်ဒီ Princess Peach edition ပေါ့နော်ဒီကားပန်းရောင်လေးတွေတို့ပြီးကြောက်ရှိ Zelda edition တို့စားရှိပြပေါ့နော်အဲ့လိုပုံစံမျိုးတွေအဲအများကြီးထပ်လာမယ်လို့ကျွန်တော်တော့မျှော်လင့်နေဆိုတော့ဒါတော်တော်ဆိုစားထွက်ခါသားဆိုတော့ဒီ Mario ရဲ့ Luigi ရဲ့တို့နှစ်ခုပဲထုတ်သေးတာပေါ့နော်โอเคสรุปดีเบ้มาสรุปရှင်ကျွန်တော်ဒီမှာ play ဘာလို့ play style လို့ခေါ်မလားအဲ့လိုပေါ်ဆိုင်ပြလို့ဘာလို့ကိုကစားလို့ရတဲ့ဟာလေးတွေပါမယ်โอเคဒါလေးတော်တော်လေးလှရနော်ဒီကားလေးကြည့်โอเคနောက်ဘက်မှာဆိုလို့ရှိရင်โอเคဒါပြန်ဒီမှာဒီဒီအခန်းထဲမှာဆော့ရမယ့်ပုံစံလေးပေါ့နော်โอเคဆော့ဒီဒီမှာပါကြံသေးရဟမ်ဒီဘက်မှာじゃသူ့ထဲမှာပါလေးပစ္စည်းလေးဖြစ်မယ်ဒီမှာကားတစ်စီးပါမယ်ပြီးကြတော့ရှိဒီ gate လေး gate ပါမှာပေါ့နော်ပြီးတဲ့ဒါကြတော့ arrow ပါတယ် arrow sign နှစ်ခုပါမယ်ကဲဆိုတော့ကျွန်တော်တို့ဒါလေးဖောက်လိုက်အောင်ကဲကဲ ready ပဲလားสวยแล้วนะโอ้โอ้โอ้ฮะโอเคเฮ้ยสุดท้ายจะโดนเลยดีซอฟต์แวร์ดาวน์โหลดที่ทําอาจารย์ปล่อยขึ้นมาเนาะโอเคเฮ้ยสรุปมาป่ะเลยโอเคแล้วถ้าဆိုရင်ဒီမှာကကျတော့ type c အာတင်ကြိုးကြိုးပါမယ်ကောက်အားတင်မှုပေါ့နော်โอเคဆိုတော့ဒါလေးကတော့ကားဖြစ်ပြီ။ဟမ်ကားလေးကောက်ကြောင့်နောက်မှဖောက်ဆက်ဒီတော့ပါတဲ့ဟာလေးလေးကြည့်ကြည့်လိုက်။ဘာများပါအောင်မလဲလို့ဒီထဲမှာဘာမှရှိတော့ဗျာဒီဒီနေတစ်ခုအကြံ။ဟောဒါကခဏကျွန်တော်ပြောခဲ့တဲ့ sign board တွေဟမ်ဟုတ်မယ်ဟုတ်မယ်မဟုတ်တယ်สถาใจเนาะเอาละบ่เนาะ arrow sign นี่arrow sign ก็2คู่ป่ะมั้ยถ้าเนี่ยโดบถอดออกมาบ่เนาะเดี๋ยวเลยถอดออกมาเดี๋ยวเอามาหว่าเลยป่ะแกตุนี้เนี่ยแกตุซะจะจาชิคันมามะล่ะเราตึกเราไม่ติบ่เนาะโอเค
okay ဒါကကြတော့ကျွန်တော်အမ် gate 4 gate တဲ့ဘယ်လိုဖွင့်ရအောင်ဒီအောက်ကထည့်တယ်ဟာ yes မိုက်တယ်ဟာဟာစတော့မှာတွေ့ရတာမသိအမ်ဒီငွေလေးထောင်ထားမှာပေါ့နော်ဒီမှာ gate 4 gate 4ပြီးတော့ရင် gate 3 gate 3ကကျတော့အပြာရောင်လေးဒါလေးလေးကျွန်တော်ဖွင့်ထားလိုက်Okay, gate 3. ก็ตัว gate 4 gate ก็อย่าง4อย่างเลยล่ะป่ะเนาะสโลเสร็จแล้ว gate 2 gate 2ก็จะอวายอย่างนี้ครับถ้า gate 2อวายอย่างนี้พี่นอกจากจะ gate 1 gate 1ก็จะอเมยอย่างนี้นะทีมาสมมุติมาริโอปုံนี้ดิป่ะป่ะเนาะชิเสียดิปုံนี้อ่ะเดี๋ยวเลยชิบ่ก่อนโอเคสรุปเราก้าเลียวជីเลยอ่ะโอเคก้าเลียวជីบ่ ready เบ้ล่ะฮะเรียกฮะแทบอีเลยเนาะจะทับผ่องมั้ย ready 1 2 3 ตะดาอ่ะชิเสียลีมาริโอเลียวจริงเออไอ้ตัวเล็กชิบ่ก่อนเนี่ยยกกะเลียวอ่ะชิเสียลีนักนักเลยคือแต่เดี๋ยวพอเสร็จแล้วก็แคมเมอร์นี้ตะคู่ป่าแล้วป่ะเนาะแคมเมอร์นี้ป่าได้จอเบลลี่ดีก็ได้เบลลี่เนี่ยก็เนเน่เลี้ยวสรุปไม่สวยอ่ะไม่ดิโอ้ยมีเล่นน่ะอ๋อสมคลุกสิเนี่ยอ๋อสอดีคลุกก็เราคลุกก็ตะคู่ไปด้วยเนาะไม่ไม่ถูกอะนอกมาสวยดาแบตเตอรี่ขึ้นมาเนเน่ဟုတ်တယ်ဝိုင်းနေဆိုတော့အနောက်ကဒါဘက်ထရီဖြစ်မယ်ပြီးဒီမှာဆိုရင်ကျွန်တော်တို့မီးအပြာလေးအနေဒီလင်းနေပါတော့ဟာကားလေကျွန်တော်လေးဝိတ်ရှိတယ်ဗျာဒါကျွန်တော်ပုတ်ပော့လေးဖြစ်မှတင်တယ်ဝိတ်လေးတော်တော်လေးရှိတယ်ချက်လို့ချက်စရာလေးပဲဒီမှာပဲကျွန်တော်ကမာရီဖြစ်တဲ့တယောက်မှာမာရီလေးပါတယ်ပါတော့ကဲဆိုတော့ခဏလေးဒီမှာဘယ်မှာလဲအော်ဒီဘက်မှာတင်တယ်အာသွင်းတဲ့ပေါက်ရှိတယ်နော်ဟာ yes ဒီဘက်မှာကျွန်တော်အာသွင်းတဲ့ပေါက်ပါတယ်ဒီကနေအာသွင်းရမှာပါတော့တော့ type C ပဲအာသွင်းပေါက်ကကဲဆိုတော့အဲ့လေကျွန်တော် pairing လုပ်တဲ့ဟာတင်တယ်ဒီခလုံးတစ်ခလုံးကတစ်ခုပဲပါပါတော့ကားလေးစီတော့မှာဆိုတော့ခဏလေးအဲဒီကားအတွက် story kit လေးကိုကျွန်တော်နည်းနည်းဖောက်ကြည့်လိုက်မယ်ကဲဒါကျွန်တော်ခဏကပြောထားတယ်ကားရဲ့ story kit ပေါ့နော်ဟမ်သူတိလေးချစ်စရာလေးကဲဆိုတော့ဒါလေးကိုကျွန်တော်ဒါလေးနဲ့ပဲဖြည့်လိုက်မယ်နော်ဒါနဲ့ပြင်မှာနှစ်မျိုးပေါ့ကောင်းလို့။ဘာလဲမတန်းတော့ဒါနဲ့ပြင်မှာရအောင်။ကဲ။စားအောင်ဘိန်းပုံစံလေးအောင်ပါလေ။စားအသားလေးတော်တော်လေးမမာလေးနဲ့မိုက်တယ်။ပုံမှန်လည်းကားပုံစံလေးပါတယ်။ဆိုတော့စစ်လေးချက်ကြည့်လိုက်အောင်။စစ်ကွာလေးရတယ်တော်လေးကောင်းနေရအောင်။ဆိုနော်။ကဲ။ထဲမှာပါပစ္စည်းတွေပါမယ်ကြည့်ကြရအောင်။โอ้ nice nice ดาก็จ้ะတော့ก้าရဲ့ထိတ်มาสွတ်တယ်အစွတ်ပေါ့เนาะကျွန်တော်တို့ဒီก้าကြီးထိတ်လေးๆဗျာတိုင်မိတယ်ဗျာပေါ်နာပြေးတယ်ဖြစ်มาဆိုတော့ก้าခွဲပြေးတယ်ထိတ်ก้าဆိုดาก็จ้ะတော့ဟမ်ก้าတင်တယ်ခုံများเนาะဆိုတော့ဟမ်กวติไม่ได้ไม่ได้ကျွန်တော်ပြီးပြာဟမ်ก้าတင်တယ်ခုံก้าအောက်มาชะไลน์ပြေးมาဆိုတော့ပေါ့เนาะดาก็จ้ะတော့ကင်မရာအစွတ်ဆိုတော့โอเคတော်တော်လေးမိုက်တယ်ဆိုတော့ကျွန်တော်ဒါလေးကားလေးထည့်ကြည့်လိုက်မယ်เนาะကားမီးလင်းပယ်ရင်မလို့ပါသေးပဲနဲ့မီးရလင်းတယ်ဝိုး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 ကဲကွက်တီပဲကားလေးထည့်လိုက်ဟမ်ဆိုတော့ကျွန်တော်တို့ရဲ့ခဏလေးမရောက်လားရှေ့တော့မှားနေလားမဆန့်လားကားထည့်ကားထည့်တဲ့ကားမဆန့်လားတော့ဖြစ်နေလို့ထင်နေတော့ဟမ်ရှေ့တော့မှားနေအဲ့တော့ချက်ပိတ်ကြည့်လိုက်ဆန်တော့ဆန်လာမယ်ပေါ်ကနည်းနည်းလေးပိတ်မလွတ်ချင်ဖြစ်နေတယ်โอเคတိတ်တော့မသိတာအဆင်ပြေပါတယ်ခေဆိုဟုတ်ပြီခဏကအစွတ်လေးအစွတ်ကြည့်လိုက်အောင်ဆိုတော့ကျွန်တော်ရဲ့ကားလေးဘလို့ improve ဖြစ်သွားမလဲပေါ့နော်ဒါကကားထည့်တဲ့အဲ့ဆိုတော့ဒါကကြိုက်ရင်ကားတင်တဲ့ခုံလေးပြဆိုတော့ဒီမှာထားမယ်ကားလေးကိုကွက်တီပဲဒီခုံလေးကတော်လေးသဘောကျတယ်ဆိုတော့သူ့အမှာရှိရဲ့
ဒီမှာရှိတဲ့မှာငုတ်လေးလေးငုတ်ကဒီကားထဲမှာလုံးဝကွက်တီဖြစ်သွားတာဗောနော်ဒါလည်းတော်တော်လေးမိုက်တယ်ဆိုတော့ကျွန်တော်ကားကိုဒီကျန်းကျွတ်မှာထိုင်ရကြမလို့ဗျာဒီမှာတေချာခုံလေးနဲ့သန်းထားလေးတင်ထားလို့ရတယ်ဗောနော်ဒါလည်းတော်တော်လေးမိုက်တယ်ပြီးရင်ဒီထဲကင်မရာဆိုတော့ဒီကင်မရာကကြတော့ကျွန်တော်တို့ဗာဖုန်းနေပေးတာဗာညာစားရှိဖြစ်ဗောနော်အဲ့လိုဖြစ်မှာဆိုလို့အဆိုလေးဆိုရတယ်ဆိုလေးဆွကြည့်လိုက်မယ်တခါလေးတခါလေးဆွကြည့်လိုက်တော့ဒီကောင်တွေကျတော့ကျွန်တော်ဆီလီကွန်နေဆိုတာလေကျွန်တော်ဆွဲတာဆန့်တာလောက်လို့ရတယ်ဗောနကားတော့နည်းနည်းလေးတော့ဒီဟာလေးဆွထားတဲ့ခါကြိုင်တော့နည်းနည်းလေးတော့အဲသူပုံမှန်ဟွာထက်တော့နည်းနည်းလေးပရိုဘလမ်ပဲရုပ်နေနေဆိုးရလို့ထင်ရမှာဗောနဒါပေမဲ့လေရေရှည်တော့ဆိုလို့ရှိရင်ကျွန်တော်ဒါမျိုးတွေဒီမျိုးကာဗာလေးတက်ထားတာကပို့ပြီးတော့ durability တက်ပို့ပြီးတော့အဆင်ပြေမှာဗောခေဆောမှာကာဗာလေးဆွလိုက်ပြီဒါကင်မရာကိုထိခိုင်းပြရင်ဖြစ်တော့ကင်မရာကာဗာလေးဗောနโอเคဆိုတော့ပြီးပြီဆိုရှိဒါကကြတော့ဒီထိတ်မှတက်မဲ့ကာဗာလေးဆိုကြည့်လိုက်မယ်ခါရဲသူ့ပါဒါလည်းဆီလီကွန်လေးပဲဗျဆီလီကွန်အပြော့လေးဆိုတော့လေကျွန်တော်ဖုန်းကာဗာဆီလီကွန်ထဲမှာပျော့သေးတယ်ဆိုတော့ဒါလေးလည်းဆိုကြည့်လိုက်မယ်ကဲအိုင်ဒီယာကဲတော့ဒီမာရီယိုဆိုတဲ့ဟွာလေးကိုတော့ဖော်ထားပြရပါတော့ဆိုတော့ကဲတော့ဒါလေးဆွလိုက်ပြီဆိုလို့ရှိရင်တော်တော်လေးကိုကားလေးကအမခံပါဘူးတော့ဒီတိုက်တိုက်ပါရေဆိုတော့တော်တော်လေးအဆင်ပြေသွားပြီအထိတ်ကမနာတော့ဘူးထိတ်ပါတယ်မှာတစ်ထစ်ထစ်ရှိသေးတာ哦ဆိုတော့မိုက်တယ်ဆိုတော့ဒီ carry gate တွေတော့တော်လေးမိုက်ပါတယ်ဆိုတော့ကျွန်တော်တို့ကားလေးကိုတစ်ချက်ကျွန်တော်ဒီ switch လေးနဲ့နည်းနည်းလေး pairing လုပ်ကြည့်လိုက်အောင်ဆိုတော့ဒါကကျွန်တော်ရဲ့ကားလေးပါဆိုတော့ဒီမှာခုံလေးတော်လေးသဘောကျတယ်ကွာဟမ်ခုံလေးတင်ထားတာလीလုံးဝ smart ဒါမှမဟုတ်ဒီလိုဟိုဒီလိုလှည့်ပြီးတင်ကြည့်အောင်ဘယ်လိုနည်းမလဲဟမ်ဒီလိုအပေါ်ထောင်တဲ့နည်း design ပေါ့နော်ဒါလေးကမိုက်တာပဲဆိုတော့ဒါကျွန်တော်ဟာလေးကားလေးထားလိုက်မယ်ပြီးကျွန်တော်လောစေ switch ကလေးကို switch ကလေးနဲ့နည်းနည်းလေးဟောလောက်ကြာမှာပေါ့နော်ကျွန်တော်တို့ကောင်း carry လုပ်ကြည့်လိုက်ဆိုတော့ဒီမှာဆိုကျွန်တော်တို့ဒီ Mario Kart Light Home Circuit ဆိုတဲ့အဲဒီ software ပေါ့နော်အဲ software ကကျွန်တော်တို့ free download ဆိုတော့သူ့ရဲ့ story ကဘယ်လောက်ရှိလဲဆိုလို့ရှိရင် 1GB တောင်မပြည့်ပါတကယ်ရလीဆိုတော့ကျွန်တော်ပြမယ် 1GB တောင်မပြည့်ဘူးဒါပေမဲ့ free download ဆိုတော့ပေါ့နော်ကိုယ်မှာကားမရှိတဲ့ကော download ရင် download လုပ်ရအောင်ပေါ့ဒါမှရှိ964မကဖိုက်ပဲရှိရပါတော့ဆိုတော့ 1GB တောင်မပြည့်ဘူးကဲဆိုတော့ကျွန်တော်ဒါလေးကိုစမ်းဝင်ကြည့်လိုက်အောင် switch လေးနဲ့ကားမောင်းမှာတော်တော်လေးမိုက်တယ်ရင်းတွေရင်းတွေခုန်နေပြီကဲ loading တက်နေတယ် for indoor use only တဲ့ဟမ်ကဲအမိုက်ပြီကဲဆိုကျွန်တော်လောလောဆယ်ဒါမှဆိုရင်သူ့ PD game Mario Kart Light Home Circuit ဆိုတဲ့ software နဲ့မှဆိုရှင် stack game ရယ် watch trailer ရယ် info ရရှိရမှာเนาะဆိုကျွန်တော်တို့ stack ကကျွန်တော်မလုပ်သေးပဲနဲ့ကျွန်တော်အရင်ဆုံးဒီ trailer ကိုတော်တော်များများကြည့်ဖို့ကြည့်ဖို့ပဲမကြည့်ဘူးလို့ရယ်ကျွန်တော်လည်းဒီတစ်ခါတော့ထပ်ပြီးကြည့်လိုက်အောင် trailer လေးကြည့်ကြည့်ကြမှာเนาะကျွန်တော်တို့ဟမ်မိုက်တယ်ဆိုတော့မောင်းလို့ရတာဟာစပီယာနော်မိုက်လိုက် 200cc နဲ့မောင်းနေတယ်ဒီနိုင်တယ်နော်အိမ်ထဲမှာရှိကျွန်တော်ပစ္စည်းကျန်လို့ကြားထဲမှာလိုက်မောင်းလို့ရတယ်အဲ့ဒါတော်တော်လေးမိုက်တယ်ကြာဟာဒါခဏကျွန်တော်ဒီအခုပစ်လို့ရပစ္စည်းတွေကကြတော့ဒီ Mario Kart 8တို့ဘာလို့ဆော့ဝဲလို့ဆိုလို့ရှိရင်သိမယ်ထင်တယ်ဗောနော်ဒီထဲမှာပါတဲ့ feature တွေပဲအဲခဏကျွန်တော်ပြောတဲ့ sign board လေးတွေโอเคဆိုင်ဘုတ်လေးတော်တော်ကြီးတယ်ဗျာဆိုတော့ဒီကိန်းကိုဆော့ဖို့ဆိုလို့ရှိရင်အနည်းဆုံးတော့ဒီ7ပေ12ပေရှိတဲ့ဟောဗျာနော်ဒီ queen တခုရှိရမယ်လို့ပြောထားတယ်ဗျာဆိုတော့အဲ့ဒါနည်းတိုင်ပတ်မှာဗောနော်ကျွန်တော်တို့ဒီမှာနေရာကြည်ကြည်ဝုံးဝုံးရှိဖို့ဒါမှလည်းတော့နေရာချင်းနဲ့စိတ်ပြေတယ်မချိတ်ပြောလို့ကိုယ့်ကိုစီစဉ်လို့ရပါတယ်ဆိုတော့ Mario ဆက်ရယ် Luigi ဆက်ရယ်ဗောနော်နောက်ပိုင်းကျွန်တော်တို့ကသူကတော့သူက၄ယောက်တစ်ခါတည်းဆော့လို့ရတယ်လို့ပြောတယ်ဒါပေမဲ့ကျွန်တော်တို့စိတ်တင်ရတယ်မှာ၄ယောက်ဆော့မယ်ဆိုလို့ရှိရင် Mario 2စီး Luigi 2စီးအစားရှိပြီအဲ့လိုမျိုးဆိုလို့ရှိရင်နည်းနည်းလေးရှုပ်နေမယ်ထင်တယ်ဗျာဒါဆိုတော့ကျွန်တော်ဖြည့်စေချင်တာလေးကကြတော့နောက်ပိုင်းကြရင်တော့ဒါလေးတခြားလေးတွေတော့ဒီ Mario Kart 8မှာလည်းဗျာအများကြီးထွက်လာရင်တော့ပုံမိုက်မယ်ဗျာ Edition တွေအများကြီးပါအခုမှ Princess Peach Edition တော့ပြီးကြရှိ Bowser Edition တော့ Toad Edition တော့စသဖြင့်ပေါ့ဗျာအဲ့လိုမျိုးထွက်လာရင်တော့မိုက်ဖြစ်စားဒါကျတော့ဒီမှာ Luigi ဆက်ရယ် Mario ဆက်ဟမ်ထွေလိုက်လေးကြည့်သွားပြီဆိုတော့ကျွန်တော်ဒီအောက်မှာ Info ဆိုတာလေးချက်ရှုပ်လိုက်အောင် Info ဟာဒါ Gameplay ထဲမှာတော့ Item တွေဆိုဒီ Item တွေကျွန်တော်ခါပြောခဲ့သလိုပဲ Mario Kart 8မှာရှိတဲ့ Item တွေဒါ environment ကကြတော့ဒီကားမောင်းပြန်ပဲမှာရွှေရတဲ့ environment ဖြစ်မှာပြ
เคโอเคมาตัวเราติดซีดีท่าเจนท่าเราใหญ่เนาะท่าใหญ่เลยจันทร์เราต้องมาดูแก้สูบเลยติดมาบ้างมาดริสเซอร์เลยอ่ะอันเลยอ่านี่อยู่อ่ะดริสเซอร์เคท่าจะมาดิบเรียสอนดีวะเนาะเรียร์ขายสอนเลยอ่ะเลยจ้ะเคท่าพี่แก่จังจริงเลยท่าส่วนบลูมือดีการ์เน่สุดเนี่ยบลูเชนโอเคข้างหน้าจอในเดียบอร์ดนี้กูในไลท์ในปีชิงโอเคพยานีเลือกได้สูบเปอร์ริมูลูกย้อมมาเนาะเปอร์ฮาร์ดเจนโอเคพี่สแกนจูอาโก้สแกนแผ่นมาเนาะก้าวก้าวมาเช็คกันมาเนี่ยสแกนแผ่นมาเย้โอเคแล้วพี่เช็คจริงด้วยนะฮะเช็คจริงแล้วข้างหน้าจอเราไปกันดูไปที่เปเปอร์มาชีเดอันนี้อ่ะเป่าลีเนี่ยเนาะไอ้เป่าลีอันนี้ก็ตัวยามาวะแต่ท้อกันเนี่ยขาดตัวเนี่ยยากเลยก็แล้วเนาะကျွန်တော်တို့ဒီတချို့တော့မဖောက်တော့ဘဲနဲ့ switch မှာရှိတဲ့ဟာတွေနဲ့ပဲ twin ကောင်းမှစဉ်းစားထားတယ်။ Okay ဒါ power on မှာဆိုလို့ရှိရင်Okay ဒါတစ်ချက်နဲ့လိုက်လို့ဆိုလို့ရှိရင် pairing ဖြစ်သွားမှာပေါ့နော်။ဆိုတော့အဲ့ဒါကို power off ဖြစ်နေဆိုလို့ရှိရင်အကြာကြီးခုလိုအကြာကြီးနှိပ်ထားလိုက်ရင် power off သွားလိုက်မယ်။ဆိုတာလည်းမဆိုးပါဘူး။ကိုဒီကြောင်ဒီကားနဲ့ပတ်သက်တာဘာမှမသိဘူးဆိုတော့မှဒီ software down လိုက်ပြီဆိုတော့ကျွန်တော်အကုန်အသေးစိတ်ပါရပါတော့။ဒါကြောင့်ကျွန်တော်ဒီကို default ပါလို့တဲ့ဟာမျိုး reset ထားတဲ့ဟာမျိုးပေါ့နော်။steering assistant ပါမယ်။ Okay ဒါ gate ဒီတစ်ချက်ကြည့်လိုက်โอเคดาเกทดิเซลพ่นในปုံซันมาโอเคดาตัวเกทโกติชาเลชะหาเลยไปป่ะล่ะบ่เนาะแล้วทุกซื้อเนี่ยจ้ะไอ้หาดิก็เราพอบ่เนาะดิลัมโบกิฟต์ดิเลยเนาะเปียกัตทูบายเปียแล้วจ้ะจูเวลดิก็บ่มาเว้ยเนเน่ดิซื้อเนี่ยบ่เอโรไซน์เกฮอบบี้ฮอบบี้สรอกสแต็คเกนไล่ออกมาเนาะโอเคคอนเนตลงมาโอเคฮอบบี้เกสรอกเราก้าเลยดาเลโอ่นี่ไล่อ่าสวัสดีนะไอ้ตะเช็ดไปเนี่ยดิเอาตะเช็ดเนี่ยหอบพี่ตออปยาได้นี่ขึ้นได้ဆိုရှင်น่ะเปอร์ริมูฟขึ้นได้ป่ะเนาะโอเคสอเปอร์ริมูฟขึ้นได้ขาจ่ายให้เจอเดี๋ยวมาจูอาโกสแกนเข้าไล่มั้ยโอเคสรแล้วจองดีเซ็นนี่วันนี้ชะได้ตามดิก่อนจูอาโกสแกนเข้าเซ็นเดี๋ยวๆอ่ะโอเคไม่ดิฮะอ่าไม่ได้ไม่ได้ถ้าไปไว้ก็สอดรอเสร็จแต่มาส่วนนี้ก็ก้าเนี่ยฟันเวอร์แอปเปิ้ลลงเนี่ยป่ะเนาะสอดก้าโกลงไว้ไม่ถี่บานเนี่ยสอดโอเคจนบะเล่ได้แล้วนะก้าเลยตลอดเสร็จสอดฟันเวอร์แอปเปิ้ลลงเนี่ยป่ะเนาะก้าเลยโอเคมีดาบีเกก้าก็เมจี้บ่มาฉะไคได้เกมฉะออกมาซวยบ่ได้นะแม่กว่าบ่เพลโอเคเฮลโอ้ฮ่ากูก็เปลี่ยนเนี่ยล่ะฮะไม่ได้ไม่ได้โอเคแล้วมีช่วยเคลียร์สเตทไดรฟ์นี่มาอูจิได้มั้ยเนาะโอ้ไปเลยไปเลยโอ้มาดิเนาะไนส์ทำไมฉันไม่รู้ด้วยล่ะมึงฮัลโหลเดี๋ยวเราเล่นไปดิฮะทำไมฮ้อเล่นไปฮะไอ้ชนี่ฮอนดี้อ่ะเนาะไม่ดิไม่ดิโอเคดไรเวอร์ไลเซนส์ด้วยฎบวนย้ายมาเลยโอเคฎบวนย้ายแล้วก้าเนี่ยย้ายมาเลยเนาะแล้วฎบวนนี่ใช้ได้ป่าวมั้ยโอเคตะนานเนาะดไรเวอร์ไลเซนส์นี่พี่ต่อมาพี่อ้าไม่ดิไม่ดิอ่ะนี่ตะคู่ก็ใช่เลยป่ะทีมาเราสอเลยย้ายไม่ได้สังเกตเลยเหมือนกันสอเจ้าก็ฟงเนี่ยไปย้ายไล่ตรงนั้นโอเคไดรเวอร์ไลเซนส์ยัดตาอยู่เนาะไม่ซื้อไปทีนี้เราอยู่ได้ต่อไปตะเกียบนี่ไม่ได้อ้าโอเคไลเซนส์ยัดตาบีเนี่ยฮอร์นฮอร์นฮวนเลยเรดี้โอเคฮ่าๆๆเราได้ตัวจังเลยกูอยากเลยจิแลตู้สเตียร์อ่ะมันซูด้วยจังจะกล้วยนี่ฮัลโหลโดนไม่ได้โอเคซะดีอย่างนี้เราลงว่าแกเนี่ยซ้ําหมองจี้ปูเนาะเราเกทดิโอยังเปลี่ยนสไลด์เอามั้ยพี่จ่ายเองเราซ้ําไปหมองปะมา
คุณน้าก็จันทร์อ่ะมองดูยังไงก็ได้ก็จันทร์จันทร์เอ็มมาบ้างนะแม้จันทร์เอ็มมาจันทร์แบบนี้ open space มีอะไรไม่ใช่ด้วยจ้าบ้างจันทร์ก็เนี่ยเล็กๆจะโอ้โห open space ใช่ไหมนี่อะไรมาลาบิโอดีแซบลีก็ลงไหมสระแล้วแต่จันทร์ที่ใช่มาจันทร์เราไม่ได้ด้วยนี่อะไรก็จันทร์ดาตันไม่จีบอ่ะสระจันทร์เราดีบ้างก็หลังจีไรสระฉันว่ามีนี่อะไรสระก็จันทร์ตันนี่ตาแพ้มาเนาะโอเคสระจันทร์เราดีกาลีก็มองจีบตัวเลยอ่ะโอเคสรุปจังที่เนี่ยมาสรุปสิเนาะเราจะเจริญล้วนมองลงยามไปเท่านั้นบ่เนาะสรุปที่เนี่ยมาจังเราลิสต์4ก็ลงบนนี้เปลี่ยนเส้นได้ป่ะมั้ยโอเคสรุปที่มาจังเราดีเกทนี้ดีเนาะเนี่ยฉะละไว้ที่มาจังเรา1ก็ดีอ่ะสาหาไล่ติที่มา1ก็สามั้ยพี่ดิตัวตามบ่เนาะทีละตามมั้ยโหมา2สิมั้ยเปีย2พี่ตัวไปสรุปสิเนี่ยชื่อมาจังเรามาอกุ่ยเนี่ยเอโรไซน์เนี่ยกูก็ปฏิบัติหาไล่ติพี่ဒီဘက်ကနေပြော3เนี่ยเปลี่ยนตามมั้ยทีละ4เนี่ยเปลี่ยนตามมั้ยพี่ဒီมาเปลี่ยนပြောဒီ1มาเปลี่ยนပြီးတော့ gate ဝင်မယ်ပေါ့เนาะဆိုတော့အဲ့လိုလိုနေရာချရတယ်ကျွန်တော်အဆင်ပြေမယ်ထင်တယ်ကားလေးကိုစာပြီးမောင်းကြည့်လိုက်အောင်โอเคဆိုတော့ကျွန်တော်တခုပြောပြချင်တာကတော့ကျွန်တော်တို့ကဒီမှာကားနဲ့ဗျာမရှိဘူးတိုက်မိတာလို့ဆိုရှင်အဲဒါဆိုတော့ဒီ controller မှာရှိရ vibration ကြီးရပေါ့တခုကိုတိုက်မိသွားတယ်โอเคပြီးတော့ကြတော့ကျွန်တော်မှာပြချင်တာဟိုကကြတော့ဒီမှာတို့ကားကိုလည်းတို့ကမောင်းဆိုးလိုက်ပြီဆိုလို့ရှိရင်အဲကားရဲ့ဘောမှာအနောက်မှာကြည့်နေတာนี่ดิมีเลยเนาะเนาะเอาซอคือหาได้ตัวนี้มาเลยซอโอเคสกาลเลยเราก็สั่นแล้วมองนี้เลยอ่ะแต่เราจะเราจะมาเค้กเก็บป่ะเนาะเค้กเก็บก็ยောက်พี่ซอเรดี้พี่ฮอนตี้เลยเราฮอนตี้ได้ตอนนี้จ้ะมาเสร็จเสร็จแล้วไม่ติดโอเคแล้วเราก็ลงอาไว้ไดเมอร์เราจะใส่สัตว์หาแล้วป่ะเนาะเค้กเก็บของซีดีแล้วพี่โอเคตามมีเลเจอร์ตามมาซื้อเนาะปิสิเกไว้เนี่ยพอๆเลยอ่ะเดี๋ยวโอเคสักเกมวันๆมาเลยสักมาเกมวันยาวโอเคสักพอเราจะเราก็ควีนส่งมั้ยวะเนาะควีนส่งมั้ยซื้อรู้สิยินนะตัวโอเคควีนนี่ซ่าได้อ่ะโอเคแล้วควีนลงปุ๊บแล้วตัวเราก็ไอ้เบนนี่มาซี้ตกมั้ยวะเนาะโอเคซี้ตกไปแล้วประมาณจะเข้ามองอะไรแต่บักก็จะรอควีนหันไปหาเนาะวะสกูสามองอย่างรอเลยสามองสามองนี่เลยตึกอยู่ไม่เหมือนเดิมเนาะเราก็ดี50 60เลเวลมองเนี่ยได้อ่ะเนี่ยต่อไปเราจะเราดีเลเวลไปอัพตัวให้เนาะ200 60เลเวลมองเนี่ยอ่ะวะเนาะโอเคสอมาจิทีมาเราคณะชาแก่เอโรไซน์นี่เนี่ยก็จะทีมาเราเดินมาเลยจองเปลี่ยนนี่ปะเนี่ยวะเนาะสกูได้มั้ยโอเคสโอเคโอ้ตอนนี้เนี่ยวิ่งเลยค่ะจังนะที่เราบอกว่าไซน์เนี่ยจะจัดไปแล้วเนาะเดี๋ยวถ่ายพี่ก็เริ่มเลยนะจังหวะโอเคสักพี่จะเอาเป็นบ้างไหมเนี่ยสักสักยังไม่เอาเป็นบ้างโอเคแต่เราจะเอาคันนี้ให้ได้กวนดีกว่าเนาะโซ่โซ่ดีกูน่าจะฉันเราดี one two three four ชาร์จได้ปุ๊บดีแบบตัวกวนนี้ลงท้าไปได้ป่ะโซ่ฉันเราดิใช้ได้ปูสันกู creative ลงไปแล้วชาร์จลงจ่ายได้ป่ะเนาะโอเคโซ่สาไปแล้วมองเปลี่ยนได้โอเคโอ้ตัวจรมาซ่อนเกี่ยวเลยส่วนเนาะดิชาร์จเปลี่ยนแล้วล่ะนะโอเคถ้าซื้อเนาะตัวเกี่ยวเลยดิการ์ดนี้เนี่ยเสร็จแล้วกูอ่ะเกี่ยวเลยซ่อนมาเนี่ยเจอไม่รู้ปะเนาะแต่ถ้าดิคอมพิวเตอร์เนี่ยเปลี่ยนลงยาแล้วโอเคสั่นเปลี่ยนทีได้ตรงเปลี่ยนมาใช่มั้ยเปลี่ยนมั้ยเนาะสาบิโอเคปฐมาโดนเปลี่ยนไปวะเนาะสักครั้งนี้มาดูแก้เลยมันมองอยู่ซอนะถ้าได้ปุ๊บเนี่ยจิ๊ดๆได้อ่ะโอเคซุซวนเนี่ย5รอบป่ะมั้ยวะเนาะจนบอย5รอบโอเคหน้าควยมา5ไหนมาแล้วจิ๊ดตัวเนี่ยเนี่ยไล่ได้ใช่อ่ะเพลานี่จ่อไล่ไว้ไม่ต่อแล้วเพลานี่จ่อไล่โอเคสักทีเนี่ยมาดูมาอย่างจังว่าปิสิทราเปียวนะฮะโหเป็นจ่อว่ะดิเอ
นี่ยไม่ก็ได้พี่อ๋อคุณไม่รู้จะกูเลยวะเนี่ยเนี่ยก็เลยจะตายอ่ะไม่ดิไม่งาชื่อกันเนี่ยไม่ใช่นี่อ้าตายมีเหรอสึกก็เกยเตะตายมีเสียแต่มันก็ตัวเกยเตะมันเสียอ่ะสมมุติดีไว้ชะเลยอ่ะเลยชัวร์แล้วครับเย้วันวันเท่าไหร่ก็ได้ครับแต่นั่นก็หลังชีวิตมันมองเนี่ยมันแหลมไม่จบเลยนะวันมาเปลี่ยนแล้วโหดดีพอฝ่ายเลยจนพระมาอยู่ว่าเกยวันก็แค่ที่แค่แลนี่ตัวอะไรจ้ะโอเคก็จอดีกูนี่เลยส่งไปสุดที่ยี่ที่มาไอเดนนี่ได้อะไรแบบนี้ละส่วนไอ้ฮันนี่เนี่ยเราคือส่วนเราจะโน้ตความสุดที่ยี่ตัวนี้ก็การ์ดเซนจังเลยยี่โอ้ nice โอเคละโอ้ไม่เนาะมาริโอ้ปีเดียร์เนี่ยการ์ดเลยมั้งคือมันจะเล่นหัวเป็นชาเนี่ยการ์ดเนี่ยสักเจนนะโอเคส่วนนั้นหัวเป็นแดงโอเคเอาไปสิเดี๋ยวโซเชียลสุดที่ time trial ใช่ไหม current price จะโพสต์ว่าหายไปไหนแต่ข้างหน้าจะโน้ตโซเชียลจริงหรือว่าจะจอง100 cc point หน่อยไปส่วน100 cc เนี่ย so 50 cc 100 cc 150 200 สักว่า 100 เนี่ยสวยจีได้ไม่ใช่ลูกแก้วไปตอนนี้กูยังไม่ตรงเลยเนาะกูจะมาตอนที่สองโอเคน่าจะไปซ่าเลยอ่ะที่มาโซเชียลดีมาเร็วก็ไล่ตัวในโดนี้ใหม่โอเคเรดี้โอเคนาเทดีก่อนทยอยไล่พี่ย้อนแนวจิโอเคจิงได้แล้วสิ่งนี้เนี่ยผมยังมาเลยไปเสียจังเลยงาแบบนี้มาโอเคจริงนะแล้วนาวลงไหมไอ้บาร์โรวัดอีกแล้วไหมวะนะใช่ชัวร์กูอ่านได้กว่าที่ไว้โอเคตรงนี้เนาะตรงนี้มาจะมาดูเช่นเลยเห็นแล้วต้องจดเอาไว้อะเนี่ยจดได้หรือจดได้ในย่านนี้จดได้ในพี่ดีจัดไปเลยโอเคมีบ้างยังไม่เดี๋ยวก็มาริโอไปดาวน์โหลดส่งในตัวนี้ไหมไอ้ยังไม่โจ้เนี่ยไม่โจ้เนี่ยย่านี้ยังไม่โจ้เนี่ยกว่าจะสัญญาอะไรโอเคเราส่งไปโอเคมองหน้ามองหน้าอีมองหน้ามาอยู่อ่ะพี่ได้ยังได้โชว์อะไรโอเคคิสพี่ยาวอ่ะโอเค yes จับไปวันยาเลยเย้โอเคสตรอลี่เปียวบุกองเลยนะดีละสู้ละดิสมมุติเราโปรโมทกันมาจนมาถึงอาวุโสแล้วไอ้ตัวนี้ก็เนี่ยตรงชื่อมาซอโลกองมาไม่ถูกนะเปล่าเลยสมมุติว่าคุณกุมารเนี่ยก็ป่วยหมดในยุคโบราณนี่สอบพี่แล้วเดี๋ยวดีไปเล่นมุกมีๆเนี่ยซอโลอย่างนะวะเนาะโอเคสมมุติเราตัวนี้ตัวใหญ่ดีกาลีมองอ่ะจะซะซอจิได้มั้ยเดี๋ยวจะวิดีโอนี้เราไปเลยได้มั้ยอ
อันนั้นส่วนหนึ่งเนี่ยจะเราจะน่าจะเราจะน้อยจะน้อยดีมาริโอการไลค์สุดๆการลีโก้แต่เราจะส่งมันสุดๆสิพี่มุกองเราทิ้งเลยไปเดี๋ยวเนี่ยส่วนนี้เราต้องยอมเราชิมาส่วนพี่มุกองเราทิ้งเลยเราเนาะทำไมขณะนั้นจะเราส่งจิตเราสุดๆสิเนี่ยกว่าที่เราจะส่งมันสุดๆสิเลยไอ้นั่นที่คอมพิวเตอร์เปลี่ยนเลี้ยงก็ทับอยู่หัวหน้าเลยไอ้เลี้ยงมาสุดๆสิเลยไปเนี่ยเราก็จะเราตัวเราก็เนี่ยปุ่มมันเลยอีเบย์อีเบย์เลยไปได้เราเนาะทำไมฉะนั้นเนี่ยก็จะเรากู้เงินเนี่ยจอนไตรไลค์บีโร่เพรสชั่นปีนี้สุดๆส่วนอะไรตัวลีโก้เช่นนั้นจีพีก็ตัวเล็บพี่มุกองเนาะเนาะบีโร่ทั้งสิ้นสุดๆสิ 50cc เนี่ยแบบมองลงยาละเพราะทำไมนักไปกู้โซ่อะไรป่วยมาละเนี่ยมีเอา 50cc หรือ 200cc หรือ 30cc ทีเดียวมีแม้จะมองลงยาละไหมวะเนาะพี่เราจะเลยกู้ว่าเลเวลที่เส้นที่เส้นอัตราไรที่มาระวังนี่เนี่ยที่มาริโอสกินนี่พี่เราใช้กาสกินนี่ทายามาสุดโรนอกจากว่าเราดีนอกจากเลเวลที่มาบลูสกินนี่บลูไม่ซ่ากาสกินนี่บลูไม่ซ่าที่มาริโอสกินนี่ทับปามเลยสุดเราจนเราตัวเล็กกูเส้นวิ่งได้โซ่จนดีกาเล็กกูบอกนะจนเราเดี๋ยวกูยังมองปงใจมือส่งสาวปีเราพี่เราใช้ดีเลยมือใจมือส่งเนี่ยจะเราโซโล่ว่าตัววิสุริชิ่งรับผิดเลยติดชาเลยเลิกไปบ้างไหมคือว่าทีนี้จะเราอ่านมอสิวิดีโอเราจะเล่าบ้างไหมที่วิดีโอเราจะพอใจสุริชิ่งไลค์กันแชร์เลยเลิกไปได้บ้างโอ้โซโล่นั่นแหละจะเราไม่ทราบอ่านมอสิวิดีโอไหนทั้งระบบชีดเลยโซโล่เพราะฉะนั้นเพจเลยก็ follow มือเราจะสุริชิ่งเลย follow เลยเลิกไปได้บ้างโซโล่เราวิดีโอมาเปียส่งจ้ามาลุกย้อนเลยมาเลยจะเราเทเลียมา